오늘 저녁에 우리 성경 말씀 요한복음 제 19장 28절에서 30절까지 찾겠습니다. 今夜聖書の御言葉ヨハネの福音書19章の28節から30節まで読みます。この後イエスはすべてのことが完了したのを知って聖書が成就するために私は乾くと言われた。そこには水ぶどう酒のいっぱい入った入れ物が置いてあった。そこで彼らは水ぶどう酒を含んだ海綿をイソップの枝につけてそれをイエスの口元に差し出した。イエスは水ぶどう酒を受けられると完了したと言われた。そして頭を垂れて礼をお渡しになった。 저는 어려서부터 이렇게 교회를 다녔습니다. 私は幼い頃からこの教会に通っていました。 그러다 보니까 이제 성경 이야기를 듣게 되고 そうしているうちに聖書の御言葉を聞くようになって 또 어릴 때는 찬송도 배우고 また幼い頃には賛美も学んで 율동도 하고 またその踊りも勉強して 점점 이제 커가면서 예배를 참석하게 되고 だんだん成長するにつれて礼拝を参加するようになって 그게 이제 찬송도 점점 자꾸 부르니까 이제 배워가게 되고 賛美もそのだんだんこう聞くと学んでいくようになって 또 이제 제가 처음 다녔던 교회는 예배가 이렇게 순서가 쭉 정해져 있어요. 私が最初この通ったその教会は礼拝の順番がこう決まっているんですね。 이제 주기도문도 외우고 主の祈りの文も覚えて 또 사도신경도 외우고 またその使徒のことも覚えて 또 십계명도 이제 외우고 また10回も覚えて 그리고 이제 또 예배 시간에는 연보하는 시간이 있어요. また礼拝の時間には献金の時間が別にあるんですね。 그 이제 또 이제 연보도 해야 되는구나. 献金もしないといけないんだな。 그 다음에 또 이제 봉사도 하고 またそして奉仕活動もして 이제 그런 것들을 점점 이제 알아가는데 そのようなことをこうだんだんこう知っていくんですけれど 그 처음에는 이제 그런 것들을 이제 새로운 것을 알아가고 익혀가는 재미가 있었는데 最初はそのように新しいことを学んでいくその楽しさがあったんですけれど 오늘 저 이야기 드린 것처럼 자꾸 신앙생활을 해가니까 ある日だんだん信仰生活をしていくにつれて 이게 점점 신앙이 힘들어지는 거예요. だんだん信仰がこう大変になっていくんです。 마음에서 어려워지는 心 거예요. からそれが難しくなっていくんです。 내가 해야 되는 거는 점점 늘어가는데 私がすべきことはだんだんこう増えていくのに 내가 도저히 그렇게 따라가지를 못하는 거예요. 私が到底そのようについていけないんですね。 그때 이제 제 심정이 어땠냐면은 その時私の心情がどうだったかというと 우리나라 속담에 참새가 황새를 따라가려고 하면 私たちのその国のことわざにそのスズメがそのオードリーをこのついていこうとすると 가랭이가 찢어진다 その 그런 말이 股 있어요. が引き裂かれるということわざがあります。 무슨 말인지 이해가세요? どういうことか理解できますか？ 황소는 다리가 이만큼 길은데 뭐 その大きなその牛ですよね。牛はその足がこんなに大きいんですけれど、 한번 성큼하면 저만큼 가는데 その一歩踏むとこのかなりこの大きく踏むんですよね。 참새는 다리가 이만큼 짧은 スズメは足がこんなにこう短いんですよね。 황새를 따라가려고 하니까 너무 힘드는 거예요. その大きなその牛をついていこうとするからこのとても大変なんです。 늘 부족한 거예요. 늘 부족해. ですからいつも不足なんですね。 주여 부족합니다. ですから主よ不足です。 그 저는 이제 신앙의 문제가 뭔지를 몰랐어요. 私は信仰の問題が何か分かりませんでした。 왜 신앙이 이렇게 힘들어지냐? どうして信仰はこんなに大変なんだ。 왜 신앙이 어렵냐? 信仰がどうして難しいんだ。 하나님을 믿으면 기쁘고 감사하고 복되다고 하는데 神様を信じたら祝福されて嬉しく感謝だと言うけれど 그때 이제 제가 이해가 안 갔던 몇몇 성경이 있는데 その時私が理解できなかった聖書がいくつかあったんですけれど 그 중에 하나가 마태복음 11장 28절 そのうちの一つがマタイの福音書11章28節 수고하고 무거운 짐자들아 다 내게로 오라 내가 너희를 쉬게 하리라 그렇게 돼 있어요. 苦労し重荷を負った者たち皆私のもとへ来なさい。私があなた方を休ませま 그리고 す。 성경에는 수고하고 무거운 짐자들아 다 내게로 오라 내가 너희를 쉬게 하리라 그렇게 돼 있는데 聖書は
すべての疲れた足と重荷を負っている人は私のところに来なさい。私があなた方を休ませると言ったんですけれど、 내가 예수를 믿으면 마음이 자유가 오고 평안이 오고 쉼이 와야 되는데 私がイエスを信じたら心に自由が来て安らぎが来なければいけないんですけれど、 늘 죄짓고 회개 기도하고 또 죄짓고 회개 기도하고 또 죄짓고 회개 기도하고 いつも罪を犯して悔い改めのお祈りをして、罪を犯して悔い改めのお祈りをして、 눈덩이를 조만큼 뭉쳐가지고 その雪の塊を少し丸くして、 자꾸 굴리면 それを何度も転がすと 그다란 눈덩이가 되잖아요. 大きなこの雪だるまになりますよね。 죄의 짐이 점점 무거워지고 많아지는 거예요. 罪の荷がだんだん重くなって多くなっていくんです。 저는 이제 신앙의 문제점을 알 수가 없었어요. 私は信仰の問題点を知ることができませんでした。 근데 제가 19살 고등학교 3학년 때 しかし私が19歳高校3年生の時に 이제 우리 선교에 속한 목사님을 만났어요. 宣教会に属したその牧師先生に出会いました。 그 신앙 상담을 하는데 そして信仰相談をするんですけれど、 그 제가 이제 해온 신앙을 1시간쯤 쭉 이야기를 했어요. 私がしてきたその信仰についてずっと話をしました。 그 목사님이 딱 들어보시더니만 牧師先生がこの聞いては、 학생은 마음에 예수님이 안 계신다. 学生さんは心にイエス様がいらっしゃいません。 저는 깜짝 놀랐어요. 私はこのびっくりしたんですね。 아니 내가 유치부 시절부터 지금까지 예수님을 믿고 교회를 다니고 물론 지금은 내가 기숙사에 있어서 제대로 신앙을 못하지만 その私は幼稚園生の時からその新一に通ってこの信仰してきて、今は寮にいるからよくちゃんとできていないけれど、 그래도 고향에 있을 때는 주의를 지키려고 애를 쓰고 해서 내가 신앙이 믿음이 좋다는 이야기를 들었는데 でも私がふるさとにいる頃にはこの新一もよく守って信仰が良いと認められていたのに、 마음에 예수님이 안 계신다니. 心にイエス様がいらっしゃらないなんて 그래서 제가 막 이야기했어요. 私が話をしました。 아 목사님 아무리 목사님 성도가 아니지만 제가 하는 이야기 그거 1시간쯤 듣고는 어떻게 그렇게 이야기하실 수 있습니까? 僕先生、もちろん私が先生の生徒ではありませんが、どうして一時間話を聞いてそういうふうに言えるんですか。 저는 하나님 살아계신 것도 믿고요. 私は神様が生きていることも信じる 천지 し、 창조도 믿고요. 天地創造も信じますし、 지옥 천국도 믿고요. 地獄も天国も信じます 예수님 し、 십자가에 죽은 것도 믿고요. イエス様が十字架につけられたことも信じますし、 예수님 부활하신 것도 믿습니다. イエス様が蘇ったことも信じます。 근데 이제 목사님이 뭐라고 이야기를 하시느냐? でも牧師先生が何とおっしゃるかというと、 성경 고린도전서 3장 16절을 딱 펴가지고 聖書の第一コリント3章16節を開いて、 거기는 뭐라고 돼 있느냐 하면은 そこには何と書いてあるかというと、 너희가 하나님의 성전인 것과 하나님의 성령이 너희 안에 거하시는 것을 알지 못하느냐? あなた方が神の宮であることと神のその聖霊があなた方のうちにとどまっていることを知らないのですか。 우리 마음이 성전이 되어서 私たちの心が神の宮になって、 예수님이 성령으로 우리 마음에 거하시는데 イエス様が聖霊として私たちの心に臨んでいらっしゃるんですけれど、 학생은 마음에 죄가 있기 때문에 学生さんは心に罪があるから、 예수님이 성령으로 계실 수가 없는 것이다. イエス様が御霊としていることができないんです。 그게 무슨 말이냐 하면은 それがどういうことかというと、 내 신앙은 알맹이는 없고 私の信仰はその中身はなくて、 껍데기뿐이라는 거예요. その上っ面だけだということです。 예? 아, 여러분 곡식도 쭉정이가 있고 알곡이 있어요. その実もその穀物もその皮があってその実があるんですよね。 농사를 모르는 사람은 벼농사를 지으면 전부 알곡인 줄 알지만 この何かわからない人たちはこの稲穂のその農作物をすると全部実だと思うんですけ 똑같은 ど、 모양을 하고 있는데 全部同じ形をしているんですけれど、 그 안에 알맹이가 없는 벼가 있어요. その中にその実の入っていないその稲穂があるんです。 그 쭉정이라는 거예요. それはただ殻だけだということで 그 す。 생명이 없는 거예요. 命がないんですね。 만두로 말하자면 피만 있고 속이 없는 거예요. その餃子で話すとその表だけあってその中身はないんですね。 예? 여러분 만두 속 없는 만두 밀가루만 먹으면 맛 있어요 없어요? 皆さん中身の入っていないその餃子、その小麦粉だけ食べたら美味しいですか？
몰라요? わかりませんか？ 어제 저녁에 이 만두를 주시더라고. 昨日の夜はその餃子をこうくれました。 예배를 마치고 가니까 礼拝が終わってからこの行くと、 저는 이 건강을 생각해서 私は 밤에 거의 음식 안 먹거든요. 健康を思って夜にはほとんど食べ物を食べないんですね。 왜냐하면 먹기는 뭐 한국이 잘 살아서 잘 먹는데 운동이 부족해요. 운동. その韓国も豊かですからよく食べるんですけれども、運動が不足なんです。 물론 숨쉬기 운동은 매일 해요. も 숨쉬기. ちろん息を吸う運動は毎日しているんですけれど、 숨쉬기는 매일 하지만 ふーとこの毎日息はこう運運動動してるんですけど、で運動がこう足りないんですよね。 그래도 성의를 생각해서 제가 만두를 탁 먹었는데 でもその誠意をその考えてその餃子を一口食べました。 야 만두가 얼마나 맛있는지 でもその餃子がどんなに美味しいことか、 한 개만 먹고 안 먹어야 돼. 一つだけ食べてもう食べまいと、 너무 맛있으니까 とても美味しいから 또 하나 먹게 되는 また 거예요. もう一個食べるようになるんです。 그또 옆에 있는 목사님들과 아 이거 먹어 맛있어요 맛있어요 隣の 드세요 牧師 드세요. たちにこれ美味しいです、早く食べてください、食べてください。 이 신앙이 그런 거예요. 信仰がそのようなんです。 정말 참 신앙을 알면 本当に誠の信仰をこう知れば、 신앙은 기쁘고 즐겁고 복되고 감사한 거예요. 信仰はこの嬉しく、この楽しく、この感謝なことなんです。 그때 이제 내가 이 신앙에는 껍데기 표면적인 게 있고 その時私が信仰にはその殻表面的なものがあって、 알맹이 이면적인 게 있는 거예요. その中身この裏面的なものがあるんです。 그 내가 배워온 신앙은 표면적인 거는 많이 배웠어요. 私 표면적인. が学んできた信仰は表面的なものはたくさん学んできました。 기도하고 봉사하고 찬송 부르고 주기도문 외우고 사도신경 외우고 そのこのその主のお祈り文を覚えたりとか、奉仕したりお祈りしたり、 하여간 이제 막 찬송도 많이 배우고요. 賛美もこうたくさんこう学んで、 그다음에 이제 예배도 딱 참석하니까 礼拝もこう参加こうしますから、 순서도 쫙 하고요. 順番にこう全部やって、 주기도문도 외우고요. 主の祈り文も覚えて、 사도신경도 외우고 使徒神経も覚え 이야기했잖아요. て、 앞에 십계명도 외우고 10回もこう覚えて、 저는 그게 믿음인 줄 알았어요. それが私は信仰だと思っていました。 그게 표면적인 신앙이었던 거예요. それは表面的なこう信仰なんですね。 근데 신앙은 이면적인 마음에서 되는 거예요. しかし信仰は裏面的なその心の中でなされるものなんです。 그 내 마음에 죄를 가지고 있으니까 私の心に罪を持っているから、 마음에는 예수님이 안 계시는 거였어요. 心の中にはイエス様がこういらっしゃらなかったんですね。 저는 그걸 몰랐어요. 私はそれを知りませんでした。 그 주님 나와 함께하고 계셔. 主が私と共にされてい 주님은 る。 나를 도우셔. 主は私を助けられる。 주님은 나를 축복하실 主は 거야. 私を祝福される。 근데 성경을 보니까 でも聖書を見ると、 마음에 죄를 가지고 있으면 心の中に罪を持っていると、 하나님이 기도도 안 들으시고 神様がお祈りも聞かれず、 연보도 안 받으시고 その献金も受け取らず、 봉사도 안 받으시고 奉仕も受け取らず、 예배도 안 받으시고 礼拝も受け取らず、 하나님은 죄인을 듣지 아니하시는 거예요. 神様は罪人を聞かないんですね。 제가 어릴 때는 배가 고팠어요. 私が幼い頃にはお腹が空いていました。 우리 집이 너무 가난한 거예요. 私たちの家がとても貧しいんですね。 그리고 우리 마을도 가난하고 町も貧しいし、 우리 나라도 가난하고 国も貧しいんです。 그러니까 막 먹을 것에 대한 관심이 많아요. ですから食べ物に対する関心が多いんですね。 그래 이제 한국도 이제 일본하고 좀 기후가 비슷해 가지고 韓国もこの日本と気候が似ていて、 가을이 되면 먹을 것이 많아져요. 秋になると食べ物が多くなるんです。 예, 가을은 결실의 계절이에요. 秋はその実りの季節なんですね。 뭐 사과부터 시작해 가지고 대추, 감 막 익어요. リンゴから始めて、その夏目とかこのあるんですね。 벼도 익어가요. 벼도. また稲穂もこう実るんです。 근데 제가 다니는 이제 초등학교에 私が通っている小学校 그 で、 운동장이 이제 바깥으로 この運動場の外側に、 이 호두 나무가 있어요. 호두. その 호두. その 너트. くるみがあったんですね。 호두. 아세요, 호두? くるみご存知ですか？ 그래 이제 그걸 선생님들이 그걸 못 따먹게 해요. それを先生方が取って食べれないようにするんです。
왜냐하면 그 아이들이 다 따먹으면은 子供たちがそれを全部取って食べてしまったら 학교에 남는 게 없으니까. 学校に残るものがなくなってしまうから 근데 이제 그걸 다 익으면 이 호두가 그 껍질이 저절로 벌어져요. でもそれが実るとその殻が自然とこう開くんですね 그러면 그 안에 딱딱한 속껍질 있잖아요. その中にその硬い中の皮があります 그걸 ね 딱 깨뜨리면 それをこう割ると 그 안에 또 호두의 얇은 껍질이 있어요. その中にそのくるみのその薄いまた皮があります 그걸 벗기면 それを剥がすと 얼마나 맛있는지 몰라요. それがどんなに美味しいことか分かりません 예? 그래서 선생님 몰래 아직 읽지도 안 했어. この先生にはこっそりまだ実ってもいないんですけど 그래 熟してもないの 그거 に 가지고 이제 막 그 껍질을 돌멩이로 막 벗겨요. それを持ってきてその石でその皮をこの剥くんですね 그럼 안에 알맹이 딱딱한 게 する 나오잖아요. と中のその実が硬いのが出てきますね 그것도 돌로 막 깨요. また石でそれをまた割るんです 그럼 알맹이가 나와요. するとその実があるんですね 얇은 껍질을 벗겨내야 돼. その薄いその皮も剥がないといけませ 왜냐면 ん 그거 있으면 뜰버. それがあるとその苦いんですね 그래가지고 그걸 싹 벗겨가지고 ですからそれをその剥いでは 그걸 딱 먹으면 それを食べると 너무너무 맛있는 거예요. と 너무. ってもこの美味しいんですね 예? 근데 이제 문제는 그 다음 날 でも問題は翌日 선생님이 어제 호두 따먹은 녀석 나와 손들어. 先生が昨日くるみ取って食べた人この出てきなさい手挙げて 아무도 손. 誰も手を挙げません 전부 손 내. みんな手を出しなさい 딱 손을 내놓으면 手をこうやって出すと 어제 호두를 먹은 친구하고 안 먹은 친구 딱 표시가 나요. 昨日くるみを食べた人と食べなかった人がすぐ見分けがつくんですね 왜냐하면 그 호두 그 껍질에 이 손에 보라색 물이 들어. なぜならその皮をこう剥ぐときにその紫色のものがこの滲んでつくんですね 그 비누로 씻어도 금방 안 지워져. それがこの石鹸で洗ってもよく消えないんです 지웠는데 一生懸命消すんですけど 흔적이 딱 남아 있다. その痕跡がこう残っているんです 너 ね 나와. あなた出てきて 너 あ 나와. なた出てきなさい 너 나와. あなた出てきなさい 손바닥 내. 手出して 그래서 탁 막대기로 딱 それで棒でバンと痛っ 떴다. とまたバンと叩かれて痛い 예? 근데 그 다음 날 또 따먹는 거예요. でもまた翌日取ってそれを食べるんですよね 예? 혼나가면서 で怒られながらも 손바닥 手を 맞아가면서 こう叩かれながらも 왜 그런 줄 아세요? なぜかわかりますか 그 맛을 봤단 말이에요. 그 その 맛. 味をこう味わったんですよね 여러분 대부분의 과일들은 껍질이 맛있습니까? 알맹이가 맛있습니까? ほとんどのその果物はその皮が美味しいですかその中身が美味しいですか 예? どうです 수박 か 껍데기 먹고 맛있다 시원하다 달콤하다 그런 사람 있어요. スイカの皮食べながら美味しい甘いそういう人いますか 예? 귤 껍질 먹고는 막 맛있다 아이고 달콤하다 새콤하다 그런 사람 있어요. みかんのその皮を食べながらとても美味しいとそういう人いますか 껍질은 맛이 その 없어요. 皮は美味しくありません 그 알맹이가 맛있단 말이에요. その 알맹이가. 実が美味しいんです 수박 얼마나 여름에 시원하고 달콤하고 얼마나 맛있습니까? スイカが夏にはどんなにそれが甘くて美味しいですか 귤도 마찬가지예요. そのみかんも同じなんです 얼마나 맛있습니까? どんなに美味しいですか 바나나도 껍질이 맛있어요. 알맹이가 맛있어요. バナナもその皮が美味しいですか中身が美味しいですか 예? 당연히 알맹이가 맛있죠. 当然その中身が美味しいんですよね 껍질 맛있는 줄 알고 한번 먹어보세요. 皮が美味しいかどうか食べてみてください 테테테테테테. これペッペッペッ 예? 그러니까 이제 신앙도 껍질이 있고 알맹이가 있어요. 信仰もその皮があって中身があるんです 이제 껍질 표면적인 신앙이라 그래요. 그걸 その皮表面的な信仰と言います 알맹이는 이면적인 신앙이라 その 그래요. 中身はその裏面的な信仰なんですね 그 저는 이제 표면적인 거는 많이 배웠는데 私は表面的なものはたくさんこの学んだんですけれど 이면적인 신앙을 몰랐던 거예요. 裏面的な信仰を知らなかったんです 내 마음에 죄를 가지고 있으면 私の心に罪を持っていて 죄를 그대로 가지고 있으면 罪をそのまま持っていながら 그 죄가 있는 마음에는 예수님이 계실 수가 없는 거예요. 罪がある心にはイエス様がいることができないんです 죄가 있는 사람하고는 마음에는 예수님이 함께 하실 수가 없는 거예요. 罪がある人とはその心にイエス様が共にすることができないんです 그래서 고린도전서 3장 16절에
너희가 하나님의 성전인 것과 하나님의 성령이 너희 안에 거하시는 것을 알지 못하느냐. ですから第一コリントの3章16節にあなた方が神の宮であることとその中に聖霊がとどまっていることを知らないのですか。 이 성전이라는 것은 이제 구약의 집이에요. 집. 전. 神の宮というのは旧約のその神殿なんですね。 이 죄가 있는 이스라엘 백성들하고 하나님이 함께 할 수가 없어가지고 罪があるイスラエルの民たちと神様が共にすることができないから 따로 하나님이 집을 짓도록 했어요. 집. 神様が別に一つ家を建てるようにさせました。 그래서 이제 하나님하고 연관된 단어에는 そして神様と関連付けられている単語には 전부 이 거룩이라는 거룩할 성자가 붙어요. すべてにその清いこの聖なるというその文字がつくんです。 그 하나님을 성부 그래 성부. ですから神様を聖父と 성부 여러분 성부 말 들어보셨죠? 聖父とその御言葉その話を聞いたことありますね。 예? 예, 성부 거룩한 아버지. 聖なるこの父ですね。 그 예수님을 성자. イエス様を聖子聖子ですね。 예, 거룩한 아들. この清いその息子ですよね。 또 예수님의 영을 성령. またイエス様の霊を聖霊。 그 다음에 예수님이 거하는 집을 성전. またイエス様がとどまるその宮を聖殿。 그래서 예수님으로 또 죄를 다 씻은 사람, 거룩해진 사람을 성도 그래 성도. そしてイエス様によって罪がすべてあがなわれた人を聖徒とこう言いま 앞에 す。 전부 뭐가 붙어요? すべてその前に何がつきますか。 이 성자가 こ 붙단 の 말이에요. 聖というこの字がつくんです。 이 거룩, 聖なる 죄가 하나도 없는 罪が一つもない 깨끗한. きれいな 그래서 옛날에는 이제 하나님이 성전이라고 하는 집에 하나님이 살아 계셨어요. 以前は神様がこの聖殿というその家にこう過ごしていました。 근데 지금은 예수님이 하나님이 우리 마음에 함께 하기를 원하시는 거예요. しかし今はイエス様が私たちの心に共にすることを願われているんです。 어디에 함께 하기를 원하신다고요? どこに共にすることを願われていますか。 마음에. 心に。 그 마음에 죄가 있으면 心に罪があると 마음이 성전이 안 되는 거예요. 心が聖殿にならないんです。 그 마음의 성전이 안 되면 心が聖殿にならないと 성령이 마음에 함께 하실 수가 없어요. 聖霊が心の中に共にすることができないんで 그게 す。 이제 알맹이가 없는 거예요. そ 알맹이. の実がこうないんですね 그 。 죽정이 신앙인 거예요. 죽정이 そ 신앙. の川のこの信仰なんです。 그 모양은 신앙인의 모양을 다 가지고 있는데 その姿は信仰人としての姿をすべて備えているけれど 그 속에 알맹이가 없어요. その中に中身はないんです。 그래서 예수님도 나중에 이제 추수를 할 때가 되면 ですからイエス様も後に収穫時になると 곡식을 모아가지고 穀物を集めて 알곡, 알맹이가 있는 곡식은 창고 곡간에 드리고 その中身のある穀物はこの中の倉庫にこう保管して 죽정이는 불에 태워버린다. その皮はその火で燃やしてしまう。 그래서 저도 이제 아버지를 따라 어릴 때 농사를 지었는데 私も幼い頃にこの父と共に農業をしたんですけれ 추수를 ど 해가지고 막 탈곡을 해서 벼가 막 쑥하게 쌓여. 収穫してそれをまた脱穀してこのたくさんこの山積みになっているんですね。 그게 끝이 아니에요. するとそれが終わりではありません。 그 이제 바람으로 돌려가지고 それをまた風でこうやって回して 알곡과 죽정이를 구분하는 거예요. その実があるものとまたその皮をこう区別するんです。 제가 어릴 때는 이거 바람개비 돌리는 담당이에요. 담당. 돌리. 私がこの幼い頃にはこうやってこう回してそれをこうするんですね。 그럼 아버지가 막 벼를 수북하게 그래 담아가지고 거기다 쫙 부으면 父がそれ稲穂をこうやって汲み取ってはその上にこう注ぐと 제가 막 바람개비를 막 돌려요. 私がその回るその機械をこうやってこの回すんですね。 그래가지고 막 밤 늦도록 추수를 하니까 そしてこの夜遅くまでそれをするんですね。 너무 졸리는 거예요. だからとてもこの眠たいんです。 그 아버지가 잠깐 벼를 펴러 간 사이에 お父さんがこの少しの間それを稲穂を取りに行った間に 내가 깜빡 조는 거예요. 私がこううっかりこう居眠りをするんです 그럼 ね。 아버지가 퍼가지고 오면서 父がこうやってそれを組んでからこう来ては 돌려라! 今度回せとこう言うんですね。 과물 깍지로 깜짝 する 놀라가지고 とびっくりしてこうやって一生懸命回すんです 막 よね。 돌리면 こうやって一生懸命こうやって回すと 죽정이는 날아가요. その瓦のものは全部飛んでいくんです。 알고 밑에 떨어진다. その実はその下にこう落ちるんですね。 그 신앙을 주님은 그렇게 이야기하시는 거예요. 信仰を主はそのようにこうおっしゃるんです。 그 마음에 죄를 가지고 있는 사람은 心に罪を持っている人は
죽정이에요. 죽정. その川なんですね。 아시겠습니까? わかりましたか？ 그 신앙은 이제 그래서 오늘 오전에도 이야기를 드렸지만 信仰はですから午前にも話をしましたが、 하나님이 우리와 함께 하시고 싶은 거예요. 神様が私たちと共にされたいんです。 하나님이 우리를 더 사랑해요. 神様は私たちをもっと愛されています。 근데 죄가 있으니까 함께 하실 수가 없는 でも 거예요. 罪があるから共にできないんです。 그래서 하나님이 예수님을 보내신 거예요. ですから神様がイエス様を送られたんです。 그리고 그 예수님이 죄를 짊어지게 하셨어요. そしてそのイエス様がその罪を背負うようにされました。 그래서 요한복음 1장 29절에 보면 ヨハネの福音書1章29節を見ると、 세례 요한이 예수님에 대하여 말씀하기를 バプテスマヨハネがこのイエス様について言いました。 보라 세상 죄를 지고 가는 하나님의 어린 양이로다. 見よ世の罪を取り除く神の子羊。 오늘 오전에 이야기 드렸죠. 今日の午前に話をしましたね。 예, 요한복음 1장 29절. ヨハネの福音書1章29節。 자, 보라 그랬어요. 보라. 見ようと言いました。 누구를 보라는 거예요? 誰を見ようと言いましたか？ 누구를 보라는 거예요? 誰を見ようと言いましたか？ 저를 보라는 거예요? 私を見なさいと言いましたか？ 아니면 통역을 보라는 それと 거예요? も通訳さんを見なさいということですか？ 세상 죄를 지고 가는 하나님의 어린 양이로다. 見よ世の罪を取り除く神の子羊。 하나님이 준비한 제물, 神様が準備した捧げ物。 하나님이 준비한 어린 양, 神様が準備した幼子。 그 예수님이 세상 죄를 지고 가고 계시는 そ 거예요. のイエス様が世の罪を背負われていっているんです。 근데 저는 교회를 다녔지만 私は教会に通っていたけれど、 내 모든 죄를 짊어지신 예수님을 본 게 아니고 私のすべての罪を背負われたイエス様を見たんじゃなくて、 늘 죄를 짓는 내 모습을 보고 사는 い 거예요. つも罪を犯す私の姿を見て過ごしていました。 그 예수님이 십자가에 우리 죄 때문에 죽었다는 걸 알았어요. イエス様が十字架で私たちの罪のために亡くなったことは知っていました。 근데 늘 내 모습을 し 보니까 かしいつも私の姿を見るから、 주여 죄인입니다. 主よ罪人です。 주여 부족합니다. 主よ不足です。 아 내가 이렇게 죄를 짓는데 이거 회개기도 안 해가지고 남아 있으면 지옥 가는 거 아니야? 私がいつもこうやって罪を犯しているのに悔い改めのお祈りをしなかったら、それが罪が残って地獄に行くんじゃないのか。 하나님 제가 미워하고 탐내고 화를 내고 욕하고 그랬습니다. 神様、私が憎んでその欲してその暴言を吐いてそうしました。 왜냐하면 성경에는 욕만 해도 지옥불에 들어간다. 聖書ではその暴言を吐くだけでも地獄に行くと言ったんです。 예? 일본에도 욕 있죠, 욕? 日本にもその暴言がありますね。 아 모르시구나. よく知らないんですか？ 빠가야로 バカ野郎。 욕이지요, それ 그죠? 悪口ですよね。 예? そうですね。 그럼 지옥불에 들어간단 말이에요, それを 지옥불에. 言うと地獄に落ちると言うんです。 아, 그 보니까 내가 입으로 욕을 잘하는 거예요. 見ると私が口からその本当にその悪口が上手なんですね。 그 하나님 하나라도 빠지면 이제 안 된다 걱정이 돼요. その一つもこの 하나님 내가 일일이 다 기억 못하는 죄도 용서해 주세요. 神様、私が思い出せない罪も全部許してください。 아, 저는 진짜 몰랐어요. 私は本当に分かりませんでした。 예수님에게 이미 내 모든 죄가 넘어가 있다는 イエ 사실. ス様に私のすべての罪がもう渡っているという事実を。 그 예수 믿는다고 하면서 ですからイエスを信じると言いながら、 예수님을 바라본 게 아니고 イエス様を見上げたんじゃなくて、 저를 계속 쳐다보고 있어. 私をずっと見つめていたんです。 그 늘 죄인이에요. いつもだから罪人です。 자, 오늘 오전에도 이야기를 드렸지만 今日の午前にも話をしましたが、 보라 세상 죄를 지고 가는 하나님의 어린 양이로다. 見よ世の罪を取り除く神の子羊。 그 목사님이 저에게 물었어요. 牧師先生が私に聞きました。 학생 죄가 어디에 있어요? その学生さん、罪はどこにありますか？ 죄가 어디에 있다니? 罪がどこにあるとは、 죄가 저한테 있지요. 罪が私にありますよ。 학생 다시 한번 읽어보세요. 学生さん、もう一度読んでみてください。 보라 세상 죄를 지고 가는 하나님의 어린 양이로다. 見よ世の罪を取り除く神の子羊。 학생 죄가 어디에 있어요? 学生さん、罪がどこにありますか？ 죄가 나한테 많이 있다니까요. 罪が私にたくさんあるんです。 목사님입니다. 성경에는 죄가 어디에 있다고 말씀하지요? その牧師先生がどこにこの罪があると聖書は話していますか？ 제가 그때 처음으로 私がその時初めて、 성경에는 죄가 어디에 있다고 이야기하시지? 聖書には罪がどこにあると話しているんだろ 그 성경에는 죄가
예수님께 다 가 있다는 거예요. 聖書には罪がイエス様に全て渡っているというんです。 내가 볼 때는 죄가 나한테 있다고 생각하는데 私が見るときには罪が私にあるように見えるけれど、 성경은 죄가 예수님께 다 가 있다. 聖書は罪がイエス様に全て渡っている。 아멘. アメン。 여러분 이 세상 죄가 예수님께 다 가 で 있다면 すから世の罪がその全てイエス様に渡っているならば、 우리에게는 죄가 있는 거예요, 없는 거예요? 私たちには罪があるんですか、ないんですか？ 둘 중에 하나예요. 二つのうちの一つです。 내가 볼 때 그래도 죄가 있는 것 같은데 私が見るときそれでも罪がある気がするけれど、 그게 문제예요. それが問題なんです。 내가 볼 때 私が見たとき、 누구를 보고 있어요? 誰を見ていますか？ 자기를 보고 있죠. 自 자기. 分を見ているんですよね。 예수님을 보면 イエス様を見ると、 세상 죄를 지고 가는 世の罪を取り除く。 또 교회에서 뭐라고 가르치냐면 また教会で何と教えるかというと、 예수님은 믿는 사람의 죄만 가져갔다는 イ 거예요. エス様は信じる人の罪だけ持っていきましたというんです。 여러분 성경은 그렇지 皆さ 않아요. ん、聖書はそうではありません。 세상 죄를 지었다. 世の罪を背負われた。 요한 1세에 보면은 第一ヨハネを見ると、 그는 우리 죄를 위한 화목 제물이니 その方は私たちの罪のための和解の生贄であっ 우리 て、 죄만 위할 뿐 아니요 私たちの罪だけのためでなく、 온 세상의 죄를 위하심이라. 全世界の罪のためである。 아멘. アーメン。 わか 아시겠습니까? りましたか？ 이 세상의 모든 죄가 예수님께 가 있다는 거. この世のすべての罪がイエス様に渡っているんです。 근데 사람들은 자기를 보면서 しかし人々は自分を見なが 행위를 ら、 보면서 行いを見ながら、 죄가 나에게 있다 이렇게 생각. 罪が私にあると信じているんです。 그러면 이 죄가 예수님께 안 가 있으면 罪がイエス様に渡っていなければ、 우리가 어떻게 천국을 가요? 私たちがどうやって天国に行きますか？ 예수님 믿는 거하고 안 믿는 거하고 차이가 뭐예요? イエス様を信じることと信じないことの違いは何ですか？ 그래서 예수님은 세상 죄를 지시고 십자가로 가셨어요. ですからイエス様は世の罪を背負われて十字架で亡くなりました。 그래서 오늘 여기 있는 이 성경에 보시면 ですから今日読んだ聖書を見てみると、 30절에 예수께서 신포도주를 받으신 후 가라사대 다 이루었다 하시고 머리를 숙이시고 영원히 돌아가시니라. 30節をこの見てみると、イエス様がそのブドウ酒をこの受け取られて、この完了したと言われて、その頭を垂れて霊を私になった。 자, 한번 따라 해볼까요? 皆さん一度真似してみますね。 다 이루었다. 完了した。 아이고, 소리가 너무 작은 것 声 같아요. があまりにも小さい気がしますけど、 저녁 안 드셨어요? 夜ご飯食べませんでしたか？ 자, 다 이루었다. 完了した。 다 이루었다. 完了した。 뭘 다 이루었어요? 何を完了したんですか？ 그 이제 영어로는 it is finished 이렇게 돼 있어요. 英語では It is finished と書いてあります。 다 끝냈다 이렇게. すべて終わらせたと言いました。 아멘. アメン。 뭘 다 이루었어요? 何をこの完了したんですか？ 우리 죄를 씻는 일을 다 이루신 거예요. 私たちの罪を洗うことを完了したんです。 우리 죄를 다 끝내신 거예요. 私たちの罪をすべて終わらせたんです。 아멘. アメン。 그게 예수를 믿는 거예요. それがイエスを信じるということです。 아시겠습니까? わかりましたか？ 교회 가고 기도하고 뭐 연보하고 봉사하고 찬송 부르고 이런 거는 이제 표면적인 거고 教会に行ってお祈りして賛美して奉仕してこういうことは表面的なものであって、 예수를 믿는 알맹이는 뭐냐 하면 イエスを信じるその中身は何かというと、 예수님이 내 죄를 다 씻었다. イエス様が私の罪をすべてこのあがなった。 내 죄가 예수님 십자가의 죽음으로 다 끝났다. 私の罪がイエスの十字架によってすべてがこの終わった。 아멘. アメン。 그게 예수를 믿는 거예요. それがイエスを信じるということです。 마음으로 믿는 거예요. 心から信じることです。 아, 예수님이 이렇게까지 내 죄를 씻었다면 イエス様がこのようにまで私の罪を洗ったならば、 십자가에서 내 죄가 다 끝났구나. 十字架で私の罪がすべて終わったんだな。 그리고 죄가 끝나면 罪が終わると 사망이 끝나는 거예요. 死が終わるんです。 심판이 끝이 나는 裁 거예요. きが終わるんです。 아멘. アメン。 저주가 끝이 나는 呪いが 거예요. 終わるんです。 어디에서? どこからですか？ 십자가에서. 十字架でです。 그래서 성경은だから 예수님을
바라보자 그랬어요. だから聖書はイエスを見上げようと言いました。 근데 사람들은 눈에 안 보이는 예수님을 바라보는 게 아니고 しかし人々は目に見えないイエス様を見上げるんじゃなくて 자기 눈으로 자기를 보고 있어요. 自分の目で自分を見ています。 그러면서 내가 보니까 죄가 있는 것 같아. そうして私が見ると罪がある気がする。 뭘 보고 있다고요? 何を見ているんですか？ 자기를 보고 있는 거예요. 自分を見ているんです。 행위를 보고 있는 行 거예요. いを見ているんです。 그 하나님은 그거 보라 소리 안 神 했어요. 様はそれを見なさいと言いませんでした。 누구를 보라고요? 誰を見なさいと言いましたか？ 예수님을 보라는 거예요. イエス 예수님. 様を見なさいということです。 아멘. アメ 예수님을 보면 예수님은 우리 죄를 다 세상 죄를 짊어지고 ン。イエス様を見るとイエス様は私たちの世の罪をすべて背負われて、 예수님은 우리의 모든 죄를 십자가에서 끝을 내셨어요. イエス様は私たちのすべての罪を十字架で終えられました。 우리 모든 죄를 사하셨어요. 私たちのすべての罪を許されました。 자, 골로새서에 コ 보시면 ロサイを見てみると、 이 신약 성경 골로새서 2장 新約聖書コロサイの2章 13절 13節 또 너희의 범죄와 육체의 무할례로 죽었던 너희를 하나님이 그와 함께 살리시고 우리에게 모든 죄를 사하시고 그랬어요. あなた方は罪によってまた肉の割礼がなくて死んだものであったのに、神はそのようなあなた方をキリストと共に返してくださいました。それは私たちのすべての罪を許し。 아멘. アメン。 예수님의 죽음으로 우리의 모든 죄가 사해졌습니다. イエスの死によって私たちのすべての罪が許されました。 여러분 모든 죄가 사해졌다면 皆さんの罪がすべて許されたならば、 여러분 더 이상 죄인입니까? 죄인이 아닙니까? 皆さんはもう罪人ですか、罪人ではありませんか？ 죄인이 아닙니다. 罪人ではありません。わ 아시겠습니까? かりましたか？ 아멘. アメ 모든 죄가 ン。 사해졌는데 すべての罪が許されたんですけれ 어떻게 ど、 우리가 죄인일 수가 있어요? 私たちがどうして罪人と言えますか？ 그래서 저는 교회는 오래 다니면서 그런 외형적이고 표면적인 거는 많이 배웠지만 私は教会に通いながらそういう外見的なもの、表面的なものはたくさん学びましたが、 나를 쳐다보고 내 행위를 쳐다보고 살면서 私を見つめて、私の行いを見つめていきなが 늘 ら、 죄인이라고 いつも罪人だと。 그 예수님을 정말 제대로 몰랐어요. イエス様をちゃんと分かりません 그 でした。 예수님을 제대로 믿은 게 아니에요. そのイエス様を正確に信じたのではないんです。 예수님을 믿는다는 것은 イエス様を信じるということは、 예수님이 내 모든 죄를 씻은 것을 믿는 것입니다. イエス様が私のすべての罪を洗ったことを信じるということです。 아멘. アメン。 그러면 얼마나 기쁜지. それをするとどんなに嬉しいこと 얼마나 か 감사해요 、どんなに感謝ですか。 아 십자가에서 내 죄가 다 씻어졌다. 十字架で私の罪がすべて 죄가 あがわれた。 끝났다. 罪が終わった。 심판이 끝났다. 사바기가 저주가 왔다. 끝났다.呪いが終わった。 오늘 죽어도 내가 하늘나라 갈 수 있다. 今日死んでも私は天国に行ける。 아멘. 내 모든 죄를 씻은 예수를 믿어야 돼요. 私のすべての罪を洗ったイエスを信じなければいけません。 내 죄를 영원히 씻은 예수님을 믿는 게 私の罪を永遠に洗ったイエスを信じることが、 그게 올바른 믿음이에요. それが正しい信仰です。 그게 예수님을 믿는 そ 거예요. れがイエス様を信じるということです。 그게 알맹이에요. それがこの実なんです。 그게 そ 핵심이에요. れがその核なんです。 아멘. アメン。 그래 제가 한번 어떤 글을 읽어보니까 私が一度はあるその文を読んでみると、 1991년도에 일본에 큰 태풍이 왔어요. 1991年度に日本に大きな台風が来ました。 그 일본에 아오모리라고 하는 곳이 있는데 日本に青森というところがあるんですけれど、 저는 가보지는 못했지만 私は行ったことはありませんが、 그 사과가 유명하대요. このリンゴが有名だと言っていました。 맞아요? そうですか？ 예, 아오모리 지역에 사과가 일본에 유명한데 その日本の青森にあるリンゴが有名なんですけれど、 일본에 태풍이 가끔씩 오잖아요. 時折その日本に台風が来ますよね。 그에 너무 큰 태풍이 와가지고 とってもその大きな台風が来て、 그것도 가을에 それも秋に、 이제 사과가 한참 익어가는데 リンゴがもう実りもかけるときに、 사과의 90%가 떨어져 버린 거예요. その熟しかけるときに 90% のリンゴが落ちてしまったんです。 너무 센 태풍이 와가지고 あまりにも強い台風が来たせいで、 그래가지고 농부들이 전부 실망한 거예요. それで農夫たちがみんな失望したんです。 왜냐하면은
사과를 가꾸고 여름에 더위며 이 힘든 걸 견디면서 이제 농부가 땀을 흘렸는데 なぜならそのリンゴをこうやって作るためにこの汗をかきながら苦労したんですけれ 그 ど 가을에 이제 되면 사과를 따가지고 秋になったらそのリンゴを取って 그걸 팔아야 それを売ってこそ 돈이 この 생기잖아요. お金ができるんですよね。 그래야 맛있는 것도 먹고 でそうしてこそ美味しいものを 옷도 食べて 사고 服も 차도 買っても 사고 う車も買って 자식들 학교도 子供 보내고 たち学校も送って 뭐 돈 쫙 한대. そうやってお金をこう稼ぐんですけど 사과 90%가 떨어져. リンゴの 90%が落ちてしまったんです。 그 아무것도 할 수. 何にもできませんでした。 농부들이 전부 실망에 빠져. 農夫たちがみんなこう失望してしまったんです。 근데 그 중에 어떤 농부 한 사람이 でもその中の農夫一人が 다른 농부들은 땅에 떨어진 사과를 보고 전부 실망하고 있는데 他の農夫たちはみんな地面に落ちたそのリンゴを見てその失望しているんですけれど 그 사람은 태풍에도 안 떨어지고 붙어 있는 10%를 본 거예요. その人は台風にあっても落ちなかった 10% のリンゴを見たんです。 태풍에도 떨어지지 않았다. 台風が吹いても落ちなかった。 예? 그래서 이 사람이 다 그때 또 이제 일본은 한국하고 비슷해서 또 수능이라는 게 가을에 있죠. 수능. 대학교 입시 시험 있잖아. 日本はこの韓国と似ていてその大学のその受験の期間があるんですよね。 그 학교에 이제 붙는 걸 합격이라 그래. 합격. それを合格とこう言いますよね。それその受験するときに 일본 합격하죠. 합격. その日本でその合格とこう表現しますよね。 예? 떨어지면 불합격. 落ちたらもう不合格と言ったり、 그 한국 막 입시철이 되면은 韓国では入試の季節になったら 학부모들이 그 와가지고 학교 정문에다가 親御さんたちが来てはその学校の正門で 막 떡을 갖다 붙여. 떡. 何かお餅をこうやってくっつけるんですね。 왜 떡을 どう 붙일까요? してお餅をそのくっつけるでしょうか。 떨어지지 말고 붙으라. 落ちないでちゃんとくっつきなさいと、受かりなさいと。 불합격 말고 합격하라고. 不合格じゃなくて合格するように。 또 어떤 사람은 그거 막 엿을 갖다 붙여. 엿을. そこにある人はそのよというものをこうやってつけるんですね。 붙어라. 붙어. 아, 엿이. 그 특히나 사이도. 엿잘 붙잖아요. 엿. その食べ物がよくこうくっつくんですよね。 또 교회 다니는 사람들은 또 교회 가서 막 기도해요. また教会に通う人は教会に行ってこうお祈りをするんですね。 아들 뭐 하게 해달라고. 息子をどうしてくださいと。 합격하게 해달라고. 合格させてくださいと。 딸도 합격하게 해달라고. 娘も合格できるようにしてくだ 또 さい。 불교 믿는 사람은 절에 가가지고 비나이다 비나이다 나무아미타불 하면서 또 뭘 바라요? また仏教を信じる人はそのお寺に行っては南無阿弥陀仏とこうやって何を祈るんですか。 시험 치는 모든 사람들이 시험 치면서 다 합격을 원해요? 불합격을 원해요? 受験をこうしながらみんな合格を願いますか、不合格を願いますか。 합격 원하지 合 당연히. 格を当然願うんですよね。 그리고 이 사람이 이제 그거하고 딱 연결이 되는 거야. この人がそれとこうつながったんです。 태풍에도 떨어지지 않고 붙어 있는 사과. 台風が吹いても落ちないでくっついているリンゴ。 그래서 사과 이름을 합격 사과 붙인 거예요. そのリンゴを合格リンゴと名付けたんです。 합격 사과예요. 合格リンゴです。 그걸 이제 시장에 딱 내놓으니까 それを市場にこう出しておくと 10배나 비싸게 받는데 10倍も高く売るんですけれど 잘 팔리는 よ 거예요. くそれが売れるんですね。 예? 그래가지고 그 다음에부터 이제 전부 합격 사과예요. 전부 합격. そしてもう翌年からみんな合格リンゴです。 예? 그러니까 이제 그 실망하고 낙심한 농부들은 뭘 받느냐 하면 失望して落胆した農夫たちは何を見たかというと 떨어진 90%를 본 거예요. 落ちた 90% を見たんです。 왜냐 과일은 떨어지면은 상품 가치가 없어요. なぜならリンゴは落ちてしまったら商品としての価値がないんですね。 근데 이 사람은 붙어 있는 사과 10%를 본 거예요. しかしこの人はこのくっついている 10% のリンゴを見たんです。 그처럼 신앙에 낙심하고 절망하는 사람, 힘들다고 하는 そ 사람은 のように信仰に落胆して大変だと難しいと話す人は 자기를 보고 있는 거예요. 자기. 自分を見ているんです。 행위를 보는 거예요. 行いを見ているん 그 です。 형편을 보는 거예요. 状 형편. 況をこう見ているんです。 문제를 보는 거예요. 問題を見ているんです。 어려움을 쳐다보는 거예요. く難しさを見ているんです。 근데 신앙이 되는 し 사람은 かし信仰ができる人は 마음으로 예수님을 바라보는 거예요. 心の中にイエス様をこう見上げるんです。 아멘. アメン。 그 예수님을 바라보면 イエス様を見上げると 예수님이 우리의 모든 죄를 イエス様が私たちのすべての罪 우리의 を 모든 문제를 私たちのすべての問 우리의 題を 모든 고통을 私たちのすべての 우리의 苦 모든 しみを 슬픔을 私たちのすべての悲しみを 우리의 모든 질병을 私たちのすべての病を 다
예수님이 짊어지신 거예요. すべてイエス様が受け負われたんです。 자, 이사야 53장 イザヤの53章 4절 한번 봅시다. 4節を見てみます。 그는 실로 우리의 질고를 지고 우리의 슬픔을 당하였거늘 우리는 생각하기를 그는 징벌을 받아서 하나님에게 맞으며 고난을 당한다 했노라. 誠に彼は私たちの病を負い、私たちの痛みを担った。だが私たちは思った。彼は罰せられ、神に打たれ、苦しめられたのだと。 그는 실제로 우리의 질고, 우리의 질병과 우리의 고통을 짊어졌다는 その 거예요. 方は実際私たちの病を負って痛みを担ったと言いました。 그래서 5절에 보면 そして5節に見ると、 그가 찔림은 우리의 허물을 인하며 しかし彼は私たちの背きの罪のため 그가 に差し通 상함은 され、 우리의 죄악을 인함이라. 私たちの咎のために砕かれた。 그가 징계를 받음으로 우리가 평화를 누리고 彼への懲らしめが私たちに平安をもたらし、 그가 채찍에 맞음으로 우리가 나음을 입었도다. 彼の打ち傷によって私たちは癒された。 그 십자가는 우리에게 뭘 보여주느냐 하면 十字架はイエス様は私たちに何を見せるかというと、 다 이루었다. 完了した。 다 끝났다. 全部終わった。 죄가 다 끝났다. 罪がすべて終わった。 심판이 끝나고 裁きが終わって、 저주가 끝나고 呪いが終わって、 문제가 끝이 나고 問題が終わって、 병이 끝이 나고 病が終わって、 예수님의 죽음으로 모든 것이 십자가에서 끝이 나버린 거예요. イエス様の死によってすべてが十字架で終わってしまったんです。 아멘. アメン。 그리고 이제 우리는 평안을 주님이 주셨고 생명을 주셨고 의를 주시고 거룩을 주신 거예요. そして私たちにその安らぎを与えて、命を与えて、義を与えて、その聖なるものを与えられたんです。 그래서 사탄은 자꾸 우리를 속여요. サタンは私たちをよく騙すんです。 봐라 너 죄를 짓잖아 皆さん、あなた 죄인이잖아. 罪を犯すでしょ、罪人でしょ。 봐라 너 이런 문제가 皆 있잖아. さん、あなたはこういう問題がある 봐라 でしょ。 이런 어려움이 있잖아. こういう問題、大変なことがあるでしょ。見なさい。 그럼 우리는 예수님 안 쳐다보고 금방 그거 쳐다봐. すると私たちはイエス様を見ないでもそれだけこうずっと見ているんです 또 ね。 말씀에는 예수님 쳐다보라 하니까. また御言葉ではイエスを見なさいと言うから、 예수님 어떻게 보지? イエス様はどう見よ 이 사람이나 모든 이 짐승이나 이런 것들을 이제 쳐다볼 때 う。人やそのすべての動物はこう見るときに 초점을 딱 맞춰야 돼. 焦点をこう合わせるんです。 초점을. 焦点を。 그래야 정확하게 볼 수 있어요. そうしてこそ正確にこう見れるん 근데 です。 한쪽은 이렇게 보면서 또 한쪽은 이렇게 보고 그거는 잘 안 돼요. 片方はこっち見ながら片方はこっち見たり、それはよくできません。 예? 자기를 보는 사람은 주님을 보는 사람이 아니에요. 自分を見る人は主を見る人ではありません。 행위를 보는 사람은 예수님을 보는 사람이 아니에요. 行いを見る人はイエス様を見る人ではありません。 문제를 보는 사람은 예수님을 보는 사람이 아니에요. 問題を見る人はイエス様を見る人ではありません。 그 문제가 있는 것처럼 보여도 問題があるかのように見えても、 예수님을 바라보며 イエス様を見上げると、 예수님 안에 이미 그 문제가 다 끝나 있다니까. イエス様の中ではすでにその問題がすべて終わっているんです。 그래서 예수를 믿는 사람에게는 문제가 아니다. ですからイエスを信じる人には問題が問題で 어려움이 はない。 어려움이 아니다. 苦しみが苦しみではない。 불행이 아니다.不幸が不幸ではない。 슬픔이 아니다. 悲しみが悲しみではない。 고통이 아니다. 苦しみが苦しみではない。 근데 제가 성경을 보니까 私が聖書を見てみると、 이 곤충 종류 중에서 부정한 게 있는데 昆虫の種類の中で汚れているものがあるんですけれど、 파충류 종류 중에서 爬虫類の中で 칠면석척이라는 게 칠면석척. 七面石と 7가지 얼굴을 가진 その七面石といってその7つの顔を持った、 그거 이제 영어로는 카멜레온이라 그래. その英語ではカメレオンとこう言います。 카멜레온 아세요? このカメレオンご存知ですか？ 예. 이 그때 따라서 색깔을 막 변해요. その時その時に従ってその色をこう変えるんですね。 그 카멜레온이 딱 제가 한번 텔레비에 보니까 カメレオンをこの一度テレビで見ると、 이제 벌레가 딱 앉아 있으면 この虫がこうやって座っていると、 혀를 쫙 쏴서 その下をこうやってペット出して、 벌레를 잡는데 その虫を捕まえるんですけど、 카멜레온이 내가 보면서 너무 신기한 걸 봤어. カメレオンを見てよとても不思議なことを見ました。
사람은 눈이 가면 오른쪽으로 하면 두 개 다 오른쪽으로 눈동자가 돌아. 人はその右を見るとその目玉が右だけに行くんですけれども、 왼쪽을 쳐다보면 왼쪽으로 두 개 다 가지요, 그죠? もう左を振り向くと左にどっちも目が行きますね。 그렇죠? そうですよね。 또 똑바로 보면 앞에 두 개 다 똑바로 이렇게 보자. またまっすぐ見るとどちらの目もまっすぐ前を見ます。 근데 카멜레온은 しかしカメレオンは 이 눈하고 이 눈이 따로 놀더라고. こっちの目とこっちの目がその別々に動くんですね。 아, 신기하더라고. それが不思議でした。 한 눈은 다 그 벌레를 보면서 一つの目はその虫を見て、 한 눈은 또 이쪽을 봐요. 一つの目はまたこっちを見ている。 혹시 누가 자기를 잡으러 오는 게 아닌가. もしや誰かが自分を捕まえに来るんじゃないのか。 아, 이게 눈이 따로 놀더라니까요. 目がこう 이게. 別々にこう動くんですね。 예? 그래서 여러분 나도 보고 예수님도 보고 신앙은 그게 아니에요. ですからこの私も見てイエス様も見て信仰はそうではありません。わ 아시겠습니까? かりましたか？ 아, 예수님만 바라봐야 돼. イエス 예수님. 様だけ見上げなければいけません。 그 예수님 보면은 예수님 안에 우리의 모든 죄가 끝이 나서 イエス様を見上げるとイエス様の中で私たちのすべての罪は終わっているんです。 예수님 안에는 우리가 의롭게 되어 있는 거예요. イエス様の中には私たちが義人になっているんです。 아멘. アメン。 그래서 로마서 4장 23절은 3장 23절은 ですからローマの3章23節は 모든 사람이 죄를 범하였음에 하나님의 영광에 이르지 못하더니 すべての人は罪を犯すので神からの栄誉を受けることができず、 그 우리 모습을 보면 우리가 분명히 죄인이에요. 私たちの姿を見ると確かに罪人で 다 す。 죄를 지었단 みん 말이에요. な罪を犯したんです。 근데 24절은 뭐라고 이야기하시냐? しかし24節は何と話しているかというと、 그리스도 예수 안에 있는 구속으로 말미암아 キリストイエスによる贖いのゆえに 하나님의 은혜로 神の恵みにより 값없이 의롭다 하심을 얻은 자 되었느니라. 値なしに義と認められるのです。 예수 안에 있는 구속. イエスの中にある贖い 그래서 신앙은 우리가 예수 안에서 발견하는 で 거예요. すから信仰は私たちがイエスの中で発見するんです。 예수 안에서 보는 イエスの 거예요. 中で見るんです。 예수 안에 우리가 어떻게 돼 イエ 있지? スの中に私たちが 예수 どうなって 안에 いるん 우리가 だろう。 어떤 イエスの 사람이지? 中でどういう人だろ 그걸 보는 う。 거예요. それを見るんです。 아멘. アメン。 그리스도 예수 안에 있는 구속으로 말미암아 キリストイエスによる贖いのゆえに 하나님의 은혜로 값없이 神の恵みによる値なしに 의롭다 하심을 얻은 자 되었느니라. 義と認められるのです。 예수님을 보고 예수 안을 딱 들여다보면 イエスを見てイエスの中をこう覗いてみると 예수님 안에는 우리가 의롭게 돼 있단 イエ 말이에요. ス様の中には私たちが義人になっているんです。 아멘. アメン。 예수님 안에서는 우리가 イエ 의인이에요. スの中では私たちが義人です。 아멘. アメン。 제가요. 그 신앙은 예수님을 보고 예수님 안에 우리가 어떤 사람이냐 그걸 봐야 돼. 信仰とはイエス様を見てイエス様の中で私たちがどういう人だろう、それを見なければいけません。 제가 2013년에 시험이 들었어요. 私が2013年度に試みに落ちました。 사역이 망하고 教育を失 신앙이 敗して 망하고 信仰が失敗して 제가 보니까 제가 볼 때 내가 이 세상에 제일 불행하고 비참한 사람이 된 거예요. 見ると私がこの世で一番悲惨で不幸な人に見えるんです。 그래서 이제 연수를 받는데 そして研修を受けるんですけど、 딱 연수원에 들어간 그 다음 날 목사님이 저를 딱 보시고 研修を受けに行ったその翌日、牧師先生が私を見ては、 이 목사 いい牧師、 어깨 펴 肩をこの 고개 들어 広げてこの顔を上げなさい。 완전 저는 죄인이 돼가 시험 들어가지고 私は罪人になって心に落ち 아이고 ているんです 난 け 다 ど、 망했다. 私はもう全部終わった。 아이고 이게 뭐냐? なんだこれは。 이 꼴이 뭐냐? なんだこのざま 세상에 は。 내가 제일 불행한 것 같아. この世で私は一番不幸な 세상에 気が 내가 す 제일 る。 비참한 것 같아. 私が一番もう悲惨な気がする。 그런데 そうなん 그러니까 ですけ 자연히 ど、 어깨가 푹 쳐져. で肩がこうやってこう垂れて、 고개 푹 숙여. 頭をこうやって下げて、 이 목사 고개 들어. いい牧師、その顔を上げなさい。肩を広げて、 거기까지는 좋았어요. そこまでは良かったんです。 자네 제일 행복한 사람이야. あなたは一番幸せな人だよ。 너무 형편하고 안 맞는 이야기를 하죠. あんまりにも状況と合わない話なんです。 그러면 속에서 감사가 나오겠어요? 욕이 나올라 하겠어요? すると中から感謝が出てくると思いますか、この悪口が出てくると思いますか。 예?
일본 사람들은 착해서 욕 안 할 거예요. 日本の方々は優しいから悪口とか言わないと思います。 하마터 욕할 뻔했어요. もう間違ったらこ 진짜 の悪口を言いかけたんですね。 욕에는 10원짜리가 나오고 8원짜리가 나와. その韓国で悪口では10円も8円も出たりするんですけど、 젠장 이게 행복인가? そうこれがこの幸せなのか。 대한민국 행복한 놈 다 죽었네. 大韓民国に幸せな人はもうじゃあみんな死んでいるのか。 그 대한민국 놔두고 그러면 선교에 불행한 사람이 왜 생겨? じゃあもう大韓民国を置いて説教会にはどうして不幸な人がいるんだ。 교회 안에 불행한 사람이 왜 생겨? 教会の中にどうして不幸な人はできるんだ。 근데 でも 그 말씀이 내 생각을 이겨 주시는 거예요. その御言葉が私の考えに勝ってくれるんです。 그래 하나님의 종이 제일 행복한 사람이라고 한다면 神のしもべが一番幸せな人だと話をするならば、 내가 제일 행복한 사람이 맞지. 私は一番幸せな人であっている。 나 제일 행복한 사람이야. そうだ、私は幸せな人だ。 그리고 성경에 딱 보니까 聖書をこう見ると、 누가복음 15장에 둘째 아들이 아버지를 떠났을 때는 ルカの福音書15章で次男が父の元を離れた時には、 돼지보다 더 비참한데 豚よりもこう悲惨なんですけれど、 아버지께 돌아와서 父の元に帰ってきて、 아버지 아내 父の妻、 아버지 집에 있는 둘째 아들은 父の中にあるこの次男は 제일 행복한 사람이 맞아요. この一番幸せな人であっているんです。 아멘. アメン。 아버지가 준비한 옷으로 지치가 아버지가 준비했다 준비한服 신발로 지치가 준비했다靴で 아버지가 준비한 가락지로 父が準備した指輪で、 이 가락지 반지는 옛날에 이게 인장 반지라고 해서 その昔この指輪というものはこの何かこの印鑑があるんですね。 도장이란 말이에요. 도장. ハンコがあるんですよ。 결제 꽝. もう決済するとき 이 に 상속권을 의미하는 거예요. これを相続権を意味するんです。 그래서 살찐 송아지로 잔치하는 거예요. こういった子牛をこうやってほふって、 아, 그렇지. そうだ、 예수 안에서 내가 제일 행복한 사람이 맞지. イエスの中で私が一番幸せな人が合っている。 아멘. アメン。 그 또 이제 또 얼마 지났는데 するとまたしばらくしたんですけれど、 목사님 저보고 그러시는 거예요. 牧先生がこの私に言うん 이 です。 목사, いい牧師、 자네 성령이 충만한 사람이야. あなたは聖霊で満たされている人だよ。 에? 이건 또 무슨 소리지? あれ、またこれはどういうことだろ 내가 볼 때 나는 성령이 지금 충만하기는커녕 지금 이제 겨우 이제 돌아와가지고 이제 신앙하려고 하는데. う。私はもう聖霊に満たされているところがやっと帰ってきて、やっともう信仰しようとしているのに、 아, 이 성령 충만 참 오랜만에 들어본다. 聖霊が満たされているともう久しぶりに聞くな。 옛날 한국 기독교 80년대 90년대 성경 세미나 제목이 성령 충만이 성령. 昔韓国のよくその聖書の集会の時に、 성령 충만 부흥 대성회. 聖霊10万 성령 충만 심령 대부흥회. その聖霊10万その集会とこ 한 번 가다 보니까 전봇대에 포스터가 붙어 있는. 一度はこの電柱にポスターが貼ってあるんですね。 성령 대폭발하고 써 있다. 聖霊大爆発と書いてあるんですね。 성령이 뭐 다이나마이트인가요? 聖霊がダイナマイトですか？ 아, 참 오랜만에 들어보는 거야. 久しぶりに聞くこの表現だなと。 왜냐면 우리 교회 안에서는 막 성령 충만 이런 말 많이 안 쓰거든. 私たちの教会では聖霊10万とかそういう表現はあまり使わないんで 아, す 이게 ね。 성령이 충만한 건가? これが聖霊が充満していることなのかな。 또 진짜 감사한 거는 また感謝なことは、 하나님의 그 종의 말씀이 神のしもべの御言葉が 내 생각을 이겨 주시는. 私の考えに勝ってくれるんです。 그래 하나님의 종이 성령 충만이라면 성령이 충만한 거지. 神のしもべが聖霊10万だというならば聖霊が10万なんだ。 그 성경을 읽어 보니까 聖書を読んでみると、 하나님의 모든 신성이 예수 안에 충만하게 거하시고 神のすべての霊がイエスの中にその充満してこのとどまって、 너희도 그 안에서 충만하여졌다. あなた方もその中で充満された。 아, 내가 보는 나는 실패했고 망했고 비참하고 공고한데 私が見た私はもう失敗してこの滅びてその虚しくてその悲しいんですけれど、 예수 안에 있는 나는 행복하고 성령이 충만한 사람이구나. イエスの中にいる私はこの幸せで聖霊に充満されている人なんだな。 아멘. アメン。 그 하나님이 우리를 보고 의롭다고 하시는 거예요. 神様が私たちを見てその義人だと言うんです。 근데 우리가 우리를 볼 때는 의롭게 보여요, 안 보여요? 私たちがでも私たちを見るときには義人に見えますか見えませんか？ 예? 별로 의롭지 않는 あ 거예요. まりこの義人に見えないんです。 하나님 우리를 거룩하다고 하시는 거예요. 神様が私たちを聖なるとおっしゃるんです。 우리가 우리를 볼 때는 거룩하게 보여요? 私たちが私たちを見るときには聖なるように見えますか？ 그렇지 않아요.
そうではないんです。 하나님은 예수 안에서 우리를 의롭게 해놓으시고 神様はイエスの中で私たちを義 예수 人にし 안에서 て 우리를 거룩하게 하시고 イエスの中で聖なるものにし 예수 て 안에서 우리를 온전케 해놓으신 イエスの中で 거예요. 私たちを全うして置かれたんです。 아멘. アーメン。 그래서 한국에 심홍섭 목사님이라는 분이 있어요. ですから韓国にはシモンソ牧師という方がいます。 이분 워낙 유명해서 아마 여러분도 들어보셨지요? この方はとても有名で皆さん聞いたことありますね。 아, 이 세계적으로 유명해요. もう世界的に有名です。 어떻게 세계적으로 유명하냐 하면 どうして世界的に有名かというと、 이 사람은 알코올 こ 중독자였어요. の方はアルコール中毒者でした。 이번에 우리 이제 대전에서 이 큰 성경 세미나 하면서 テジョンで今回多く行く聖書セミナーをしながら、 박 목사님 마태복음 강의 책을 출판했어요. パクボク先生のマタイの福音書の本を出 그 版し 출판 ました。 기념회에 이분이 오셔가지고 출판- 간증을 했어요. 記念会にこの方が来て証しをしました。 그 제가 선교학교 있을 때 이분이 제가 강남교회 있을 때 이분이 선교학교로 들어왔어요. 私がカンナム教会にいた頃にこの宣教学生として入ってきました。 내가 이분 이야기를 자세히 こ 들어봤고 の方の話を私が詳しく聞いてみたんですね。 이분은 20년 동안 알코올 중독자였어요. この方は20年間アルコール中毒者でした。 그동안 그냥 진행이 아니라 술을 끊으려고 それまでただ過ごしたんじゃなくてお酒をやめよう 아무래도 と 안 끊어지는 거예요. いくらやってみてもそれがやめられないんです。 기도해도 안 끊어지고 오늘을 시험을 금식해도 되긴 안 하지. 끊어지고 단지 시험을 상담해도 되긴 안 끊어지고 この 집회 가도 안 끊어지고 その集会行ってもできないし、 그래 할 수 없이 알코올 치료 병원을 갔어요. 仕方なくアルコール中毒を治療する病院に行きました。 여러 차례 드나들었어요. 何回もそこに行ったり来たりしたんです。 그 안에 있을 때는 술을 못 마시는데 갇혀 있으니까 その中にいる時には閉じ込められているからこのお酒を飲まないんですけど、 나오면 술을 더 많이 마셔. 出てくるとお酒をもっとたくさん飲むんです。 그리고 이분은 정신병원도 몇 차례 こ 갔어요. の方は精神病院にも何度も行きました。 그래도 안 끊어지는. それでもやめられないんです。 근데 이제 그 사모님이 でもそのサモニンが 더 이상은 이 인간하고 못 살겠다. これ以上もこの人とはもう生きていられない。 그래서 박 목사님한테 나왔어요. それでパクボク先生のところに来ました。 목사님이 이제 저는 더 이상 못 삽니다. ボク先生、私はもうこれ以上生きていけません。 우리 남편하고 이혼해야 되겠습니다. 私の夫と離婚しなければいけません。 그날 저녁이 너무 늦어가지고 その日の夜とても遅くなって、 내일 아침에 남편 데려와라. あなたの旦那さんは明日の朝連れてきなさい。 그 이 사람은 아침에 일어나자마자 この方が朝起きた途端に、 한국 소주라는 술이 있어요. 韓国にその焼酎というお酒があるんですけど、 일본 정종보다 훨씬 몇 배 독해요. その日本のその酒よりも何度もこれが強いものなんですね。 소주를 2병이나 먹고 その焼酎をこの2瓶も飲んで、 술 냄새 푹푹 풍기는. お酒をこうやって匂いを漂わせながら、 이 사람은 기본 하루에 소주 10병이에요. 10병. この方は基本1日に焼酎10瓶飲むんです。 그 술 냄새를 푹푹 풍기면서 お 목사님. 酒の匂いをこうやってこうやって出しながら来るんです 그 ね。 목사님이 이야기를 했어요. 牧師先生が話をしました。 그 히브리서 10장 14절을 폈어요. ヘブルの10章14節を開きました。 거기 보면 저가 한 제물로 거룩하게 된 자들을 영원히 온전케 하셨느니라 그래요. その聖書を見てみると、その方が一つの捧げ物によって聖なるものとされた人を永遠に全うされたのですと言いました。 당신 거룩해요. あなたは聖なるものですか？ 온전해요. 完全なものですか？ 아유 온전치 않습니다. いえ、完全ではありません。 성경 한번 읽어보라고. 聖書を読んでみてください。 저가 한 제물로 거룩하게 된 자들을 영원히 온전케 하셨느니라. 彼は一つの捧げ物によって聖なるものとされた人々を全うされたのです。 그 저가는 예수님께서 彼とはそのイエス様が 한 제물은 자기를 제물로 드려서 一つの捧げ物はご自身を捧げ物として捧げて 죄를 씻어서 거룩하게 된 자들 罪が現れて聖なるものになった人を 영원히 온전케 하셨느니라. 永遠に全うされたのです。 형제 온전합니까? 兄弟全うされていますか？ 아이고 온전치 않습니다. いえ、全うされていません。 아니 성경은 온전하게 했다 聖 그러잖아요. 書は全うされているというじゃないですか。 아이 그렇지만 저는 온전치 않아요. いや、それは 계속 자기를 보고 있는 거예요. ず 자기 っ 모습을 と 보고 自 있는 分の 거예요. 姿を見ているんです。 아니 성경에는 온전하다고 하잖아요. 聖書には全うされているというじゃないですか。 성경은 그렇지만 저는 온전치 않습니다. 聖書はそうだけれども私は全うされていません。 아니 말씀이 온전하다면 온전한 거 御 아니에요. 言葉で全うされている言うならば全うされているんじゃないですか。 말씀은 그렇지만 저는 온전치 않습니다. 御言葉はそうだけど私はそうじゃありません。 한 20분 가까이 約20分近く 이야기를 했어요. 話をしました。
한 20분쯤 지난 뒤에 20分ぐらい過ぎてから 형제가 오라요, 말씀이 오라요, 兄弟が正しいですか、御言葉が正しいで 형제가 すか、 오라요, 성경이 오라요. 兄弟が正しいですか、聖書が正しいですか。 이분 진짜 너무 다행인 게 この方がとても幸いなことに、 뭐 성경이 뭐라고요? 내가 옳지요. 聖書が何と言っても私が正しいですよ、 그런 게 아니고 そうしたんじゃなくて、 그래도 그야 성경이 옳지요. それでもそれは聖書が正しいですよ。 목사님 다시 물었어요. 僕先生がもう一度聞きました。 그럼 형제 온전합니까? すると兄弟全うされていますか。 조금 전에 뭐라고 대답했어요? 先ほど何と答えましたか。 성경이 옳습니다. 그랬단 말이에요. 聖書が正しいですと言ったんで 그럼 이제 온전합니까? す。全うされていますか。 뭐라고 대답해야 돼요? 何と答えなければいけませんか。 성경이 옳다고 했기 때문에 예, 온전합니다. 聖書が正しいと言ったから全うされています。 그 목사님이 가르쳐 줬어요. 僕先生が教えてあげました。 믿음이 뭐냐? 信仰とは何かというと、 술을 한 잔 마실 수 있다. お酒を一杯飲むことがあります。 그렇지만 술잔을 놓으면서 しかしお酒のその杯を下ろしながら、 그래도 나는 온전하다. それでも私は全うされている。 왜? どうしてですか。 성경이 온전하다고 하니까. 聖書が全うされていると言ったから。 그래도 나는 それ 온전하다. でも私は全うされている。なぜですか。 말씀이 온전하다고 하기 때문에. 御言葉が全うされていると言ったから。 그때 이분 마음에 その時この方の心の中 아, に、 내가 온전한 게 술이 안 마시거나 내가 깨끗하거나 그래서 온전하다는 게 아니고 私が全うされているのは私が何かきれいにしたから全うされているんじゃなくて、 말씀이 온전하다고 하기 때문에 내가 온전한 御 것이구나. 言葉が全うされていると言っているから私は全うされているんだな。 아멘. アメン。 그 말씀이 의롭다고 하니까 우리가 의로운 거예요. 御言葉が義人だというから私たちが義人なんです。 우리가 죄를 안 지어서 의롭다는 게 아니고 私たちが罪を犯さなかったから義人だというんじゃな 우리가 くて、 죄를 안 지어서 거룩하다는 게 아니고 私たちが罪を犯さなかったから聖なるものだと言ったんじゃなくて、 예수님의 피가 우리 죄를 영원히 씻어서 거룩하게 했다고 하니까 우리가 거룩하다. イエス様の血が私たちの罪を永遠にあがなって聖なるものにしたと言ったから聖なるものなんだ。 그래서 예수 안에서 우리가 의로운 사람이 되었습니다. だから私たちがイエスの中で義人になりました。 아멘. アメン。 예수 안에서 거룩한 사람이 イ 되었습니다. エスの中で聖なるものになりました。 그 제가 예수 안에서 행복한 사람이, 私がイエスの中で幸せなものになりまし 예수 た。 안에서 성령이 충만한 사람이 된 イ 거예요. エスの中で聖霊に充満された人になりました。 그래서 신앙은 예수님을 보고 ですから信仰はイエス様を見て、 예수님이 어떻게 イエス 해놓으셨느냐. 様がどのようにして置かれたのか。 아멘. アメン。 예수님이 어떻게 해놓으셨느냐. イエス様がどのようにして置かれたのか。 아, 예수님이 우리 죄를 다 씻어 イエ 놓았구나. ス様が私たちのすべての罪を洗っておかれたんだな。 예수님이 우리를 의롭게 イエス 해놓았구나. 様が私たちを義人にしておかれた 예수님 んだ 우리를 な。 거룩하게 イエ 해놓았구나. ス様が聖なるものにしておかれたんだな。 그래서 내가 だ 의롭다. から私が義 그래서 人だ。 내가 だから 거룩하다. 私が聖なるもの 그래서 だ。 내가 だ 온전하다. から私が全うされている。 아멘. アメン。 그게 예수님을 믿는 것입니다. それがイエス様を信じるということです。 아멘. アメン。 예, 오늘 저녁의 말씀 여기까지 이야기 今夜の 드리겠습니다. 言葉ここまでにします。 예, お 기도드리겠습니다. 祈りします。 하나님 우리 아버지 주님의 크신 은혜를 감사하고 찬양을 드리고 주님께 영광을 돌립니다. 父なる神様、主の前に栄光を捧げ、賛美を捧げます。 정말 하나님이 예수 안에서 우리를 새 사람이 되게 해 놓으셨는데 神様がイエスの中で私たちを新しいものにしておかれました。 거룩하고 의롭고 온전한 새로운 피조물이 되게 하셨는데 新しく聖なる新しい被造物にされました。 사탄은 우리가 육신으로 보는 우리 자신을 보게 해서 サタンは私たちをその肉を自分自身を見させて、 여전히 우리가 죄인이고 죄의 종로를 하는 사람으로 속였습니다. 相変わらず私たちが罪の奴隷として生きるように騙しました。 정말 이번 집회에 오신 분들 마음을 열어서 今回の集会に来られた方々の心を開い 예수님을 て、 바라보게 하시고 イエス様を見上げるようにされて、 예수 안에 있는 것들을 알게 해주셔서 イエスの中にあるものを知らせてくださって、 우리도 주님이 거룩하게 하셨습니다. 의롭게 하셨습니다. 온전하게 하셨습니다. 私たちも主が聖なるものにしました。全うされました。 그래서 우리가 하나님께 영광을 돌릴 수 있도록 そして神様に栄光を捧げられるように、 주님이 우리 집회를 축복하시고 主が私たちを祝福され、 은혜를 베풀어 주시옵소서. 恵みを施してください。 예수님의 이름으로 기도드리옵나이다. イエスの皆によってお祈りしました。 아멘. 예, 감사합니다. ありがとうございます。